మీ పని చచ్చిపోయింది అయితే చచ్చిపోయింది కొడుకు సాయంత్రం మంచిది పోయినప్పుడల్లా సర్వపిండి పెట్టేది చిరిపోతుంది మావా ఎడిగాజీ మీ పోరి ఆంటీ చచ్చిపోయింది పోరు మొక్కలు చూస్తే చచ్చిపోయింది అయితే మీ వదిన చచ్చిపోయినా పోరి మొక్కలు చూడకుండా మీ అన్న దగ్గర పోయి మీ అన్నని మందరిచ్చి మీ మేనల్ల మందరిచ్చి వద్దాం అయితే పోరి మొక్కలు చూడద్దు మనం పోరు మొక్కలు నీ బాధ్యత కొడుకు నా అన్న మొక్కలు చెప్తా కొడుక రామ రామ నీ అన్న ఢిల్లీ పోయినారు ఉన్నాను నీ అన్న ఇల్లు ఎక్కన్నా నీ అన్న ఇల్లు నీకెరికి కాటిన ముందువా నేను కత్తనన్నాడే కొత్త మార్గాన్ని పోతున్నా పోరాడు పోరు ముఖం చూస్తాం నా కొడుకు చచ్చిపోతా నేను చచ్చిపోతా కొత్త మార్గాడు మానుంటాడట కొత్త మార్గాడు పోతున్నా సాకలు తల్లి సాకలు తమ్మవ్వా అయ్యో కొడలా బాబా కొడలా సమ్ము అయ్యో అత్తమ్మ బిడ్డ నాకు బిడ్డ పానం బాగాలేదు బాబా అత్తమ్మ ఇక బట్టలు కూడా పట్టుకొని సాకాలు శర్రకు వస్తుంది వస్తుంది బట్టలు పట్టుకున్నాయి ఎవరెవరే అంటే మరి నాయ అంటారు కోడలు కోడలు బట్టలు ఉతుకుతాడి మా గట్టలుగా రామకోదండ వీరా వరకు బాధ్య కలుదే పట్టుకున్నది ఆయిల్ తిరిగింది అన్నగా బట్ట పట్టుకున్నది మూట కట్టుకొని ఇక సాగర్ రేవులో పోవాలని ఇక మూట పట్టుకొని వస్తంటే ఇక తల్లి కొడుకులు ఇద్దరు వాళ్ళు వస్తలు వస్తలు కట్టగోలు లచ్చవ్వా వాళ్ళ కట్టగోలు లచ్చవ్వా ఎవరిని పట్టుకుని వచ్చే వరకు పోరం తీసుకొస్తాంటాలి కాకలక్ష్మి ఏంది దొరసాను దొరసావే నువ్వు రాను సందన రానుకుంటుంటేవి ఉంటే మంచుకుండు అన్యాయ కొడుకులకు బిడ్డకు అయ్యకు పాపతిగా నేను మా విజయ్య నిన్ను రాసొల్లుకు ఎక్కడికి వస్తానవే పాపల వాడినాడు నువ్వు వచ్చే సాగు కౌరు పంపితే వదిన వచ్చిన సాగు కౌరు పంపితే వదినే సిరలు పెడితే కొంట పోతావు రైతులు పెడితే కొంట పోతావు బియ్యం కడితే కొంట పోతావు ఉప్పుడు పాపలు కొంట పోతావు రంజే వదిన చచ్చిపోతావు రావు రంజే నీకు సిగ్గురేదే నీ బాతుకు నీ బాతుకు బాతుకు అవేంటి ముళ్ళు ఎక్కడే ముళ్ళేరా
కాపోళ్ళై శాలలై కుమరల్లై కమరల్లై చెనిగోళ్ళై ఎస్సీ వాళ్ళే బట్టు పట్టుకొని వస్తాను బట్టల ముళ్ళే అది ఇడిసిన బట్టలే ఉచిత ముళ్ళే ఇడిసిన బట్టలు లంచే. ఇప్పుడే పోతాం సాగరికి. ఇప్పుడే పోతాను సాగరికి ఓ ముళ్ళే పాడు ఇడిసిన కాదు లంచే నీవు రాల్సందన ఉండక రాళ్ళంజో రాకుండా కానీ అన్న కోరిమాకు చూడకు చెప్తాను అట్లా లక్ష్మి ఓ లమ్మడి మాకు లాంచే కొడుకు లక్ష్మి మా అన్నకుంటానే ఓ మీ అన్న పాపం అన్నేం రావా ఇద్దరు కొడుకులు కోడలు వేరే బిడ్డ వేరే ఓ కొత్త మళ్ళీ కట్టుకుని మళ్ళా పెళ్లి చేసుకుని మీ అన్న మళ్ళీ పెళ్లి చేసుకున్నా ఆ, నాన్న నువ్వు మళ్ళీ పెళ్లి చేసుకున్నావా నాన్న నాన్న మా మళ్ళా పెళ్లి చేసుకున్నప్పుడు నాకు మాత్రం చేయకపోతే అన్న నాన్న నీకు మంగళారతి పట్టకపోతున్నా లాంచే. మగని తోడే ఓ లాంచే. ఓ నువ్వు నీకు మరి మొగన్నాడే మగని తోడే లాంచే. పడతారు ఓ లారు, ఓ లారు. నేను సాగలచ్చలు ఇదే వదిరా ఆగునావా అలా మీ అవ్వకు బుద్ధి లేకుండా నీకు మనకు బుద్ధి ఉండే అందులో జ్ఞానం ఉండే అందులో మేనమా భార్య చచ్చిపోతారా రావురును చెప్పు అప్పుడు చిన్న పొరలు అవ్వా. చిన్న పొరాలు అయితే మీ అన్నది మళ్ళీ ఇష్టపడితే చంపుతా ఓ మంచుకున్నాదే ఆనాడు ఒక్కనాడు వస్తే గీ సాగల్లి లచ్చి కొట్టునా ఇడిచిన బట్టలతో చంపిందే నావు. నా కొడుకు చూస్తే నా కొడుకు చచ్చిపోతే నిన్ను తల్లి కొడుకు ఇద్దరైనా మళ్ళీ పెళ్లి చేసుకున్నావు అన్నా మన ఏమను మనది ఏమను అయింది శైలే నా శైలే నీకు మొగడు తెచ్చా నాకు పెన్న తెచ్చా శైలు నా శైలే నాన్న నీకు పిల్లలు తెచ్చి నాకు మూడు తెచ్చరా అన్న శైలే మళ్ళా శైలే మళ్ళీ పెళ్లి చేసుకుని మంగళారతి పడతాను సీర పెడుతూ కాదు అన్న కాయిపోక నీ మొగడు లేడు అని పెట్టమంటే మళ్ళీ పెళ్లి చేసుకున్నా అన్న శైలే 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 అనుకున్నాను మరి నా మొగడు మీద పడిపోతే వచ్చి ఎడతానని ఇక సుకన్య చూసి శిబిరి కట్టబట్టిందమ్మా అనుకున్నా నువ్వు పోతాను సాయి పోషణ పల్లెలు అయ్యో శైలే వాళ్ళకెట్లా అయితే శైలే వాళ్ళు చచ్చిపోతారా అన్న శైలే నువ్వు చచ్చిపోతావు నువ్వు పోషణ పల్లెలు సాగలు కొట్టినా చెప్పుకుంటే శైలే అన్న నలే అన్న ఈరోజు వచ్చిన మోడే వాడు ఎడతాండి లంజవతి కావచ్చు దానికి తను మొగలేడా నా మోడే దొరికిండా నా మొగన్నే ప్రేమ కొడుతుంది నా కూడా దొరికినాడే నా ఇష్టపడ్డ కాశపడ్డా నా చిన్న కాజలు కాశపడ్డా నా పండపక్క కాశపడ్డా అంతే మా అన్న చెల్లెళ్ళ మీ అన్న చెల్లెళ్ళం అన్న ఇదవుతుంది గీదిని చేసుకున్నా కొత్త కొత్త ఏం పేరు కన్య నేను అన్నకు చేయలేదు నా పేరు డాలవ దొరసా అని ఆడుతుంటాను ఆడుతుంటాను అయ్యో అడవిడ్డవా అయ్యో అడవిడ్డ బాయిలే ఏందయ్యో గుంజిగా
మరి నీ అచ్చి కొడతా అంటే మా చెల్లె ముందట నన్ను గుంజుగా అంటే మా చెల్లె ఏమనుకోవాలి గుంజిగా అంటే మొగడా అన్నట్టు మరి అచ్చి కొడతా అంటే మరి మాకు చెల్లె వాళ్ళకి చెప్పొద్దా మరి పెళ్లి కావాలన్నా మరి మాకు చెల్లి చెప్పొద్దా మా కట్టలు ఉన్నావు నా మూడు తెచ్చింది మా అన్నకు పిల్ల తెచ్చింది బాధపడకు పది వచ్చిందని బాధపడకు మా కట్టలో మేము ఉన్నాం మా కట్టం కావాలి కెరక సమ్మక్క కెరక సమ్మకు సంచిత పన్నది ఏంటండి ఇవ్వండి అమ్మా ఓ చూసినా అన్నను మా అన్నం చూస్తున్నాను కొత్త మాలకడికి వచ్చినావు అన్న మందలు ఇచ్చినావు మీ కొత్త మందలు ఇచ్చినావు మరి తల్లి అని పిల్లగాళ్ళు ఎంత చేస్తారో పాత మాలగాడి పోయినా బామరది మేనల్ల మర్ర మందలి కాలు మొక్కుతారా అయ్యే కదా ఆదుకున్నారా కట్టబడి వద్దర బాంచారా వద్దర మనం చచ్చిపోతాం చచ్చిపోతారే రామేనా బయట రాకుంటున్నా కొత్త మాల కాడికంటే దాదా ఉరికి వచ్చింది పాత మాల కాడికంటే కాళ్ళత్తలేవమ్మా గొర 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 ఉంది పోని పాత మాల ఏడికైనా రామ రామ పాత మాల ముందుకు వచ్చిండు అత్తల నలుగురు అడుగు నలుగురు లైన్ పడ కూర్చున్నారు కళ కూర్చున్నాడు పడా మా పెద్దలుడు రామనాయుడు నీ పెద్ద బామ్మది మా పెద్ద అల్లుడు దమ్మెక్క సమ్ము అయితే మధ్య కూర్చున్నాడు సంచిగప్ప సమ్మక్క వాడిపోయి కూర్చున్నాడు వారు మా చిన్నల్లుడు కళ కూర్చున్నాడు చిన్న బామ్మది బివనాయుడు అన్నం పెట్టేవరా నా బిడ్డ పాపవా నీ అక్క పెద్దన్న మా పెద్దన్న భార్య పాపవా నా బిడ్డ అన్నం తినే పోలేవారు కాపులే కావచ్చు దాని ఒక నిన్న చచ్చిపోతావు నువ్వు చచ్చిపోతావు కొడుకో అన్నం తినే పోలే అన్న బిడ్డ వచ్చిన పోరన్నదే సూర్యకాంతరావు ఒకసారి చూస్తున్నట్టుగా సూర్యుడు ఉదించక నీరే ఉదించుతున్నది మెలిగే దియ్యకు వడివంక ఉన్న పిల్లకు వడివంక లేదు ఎన్ని రోజులకున్నా మరి బామ్మర్ ద్వారా మీకు చెల్లించి నాకు పెళ్లి అంటే ఎదురుగా ఎన్ని రోజులకున్నా నేను అవ్వయ్య వాటి అన్నమ్మ ఫోన్ ఎత్తుకొని పోయి పెళ్లి చేసుకోమని నా పేరు సూర్యకాంత్ రాదు కదా అనుకున్నాను మా ఇంటి మూడు బుచ్చగాల చోలు పెట్టుకుంటాలే మావాడు గంగెలు మాట మావతో గంగెలు ఒక్క నాడత్తగా మాట్లాడుతున్నా నీకు చచ్చిపోతా పిల్లగాని మనసులో మాట పిల్లగాడు దాచుకున్నాడు అయ్యకు మాకు పాపి అన్న కొడుక రామనాయుడు మన గుడిసెమ్మకున్నారా నా గుడిసే అర్రమని ఇద్దరు ఎదుగోని కోటపూరి పట్నం అత్తనే
కొడుక చేసుకున్నాను కొడుకో నా కొడుక నడిజాము రాత్రి లేచింది డాలవ్వ నడిజాము రాత్రి లేచిందా ఇక కూర్చోముదల కూర్చున్నది నా కొడుక ఇది ఏమని చెప్పుకుందరా కొడుకో నా కొడుక ఎట్లా చెప్పుకుందరా కొడుకో నా ముసలోడా నువ్వు ఉన్నప్పుడు నువ్వు బాబు సేరు తాగి నాకు అంత సేరు ఎత్తి ముసలోడా ముసలోడా నువ్వు వేరే కాల్సి బాబు సేరలేదా నాకు అంత సేరు లేదా ఏ ముసలోడా నా ముసలోడా అయ్యా అని చెప్పుకుందరా కొడుకో నా కొడుక నా కొడుకు ఇంకా రాడా ఏ అవరాడా నా కొడుక బడికి పోయినా బాలుడైనా అవ్వానికి వచ్చిందా నీ అయ్యానికి వచ్చిందా నీ పెద్దలెవరు సెరలవే ఇల్లే అమ్మా కొడుక నాకు అవ్వానికి రాలేదు కొడుకు నా కొడుక నాకు అయ్యానికి రాలేదు కొడుకు నా కొడుక నీ అయ్య పాడు సచ్చికింది లాయే కొడుక నా కొడుక నన్ను నిద్ర పోనిత్తలేడు కాదు కొడుకో నన్ను పరకర పెట్టుకోవాటే కొడుకో నా కొడుక నేను చెప్పుకోవాలి అవరాలా నా అవరాలా ఏంది ఏమైంది ఎందుకు ఎడతానవే ఓ మీ రాత్రి కడెంచల కూర్చుని వచ్చి కాదు కడెంచల కూర్చొని సంజముండా తెల్లారితే పెద్దరామాస ఇల్లు అలుక్కోవా వాళ్ళకి ముగ్గులు పెట్టుకోవా నాకు బియ్యం ఇవ్వాలా నేను ఫరకడ చేస్తాను బిడ్డ ఇక పో సచ్చివాడ కాలచ్చి బియ్యం అని చెప్తారు ఒక్కనే ఫరకడ బిడ్డ పో అప్పుడు పిల్లగాడు రంగపల్లె ఓరా రంగపల్లెకి ఎందుకే రంగపల్లె పోయి ఓ కిలో చికెన్ కొట్టించుకురా కిరెందుకు కొట్టించుకురా చికెన్ కిలో చికెన్ అయ్యో బియ్యం ఎదురు కిలో చికెన్ అట్లనే వైన్స్ కాడికి పో వైన్స్ కాడికి పోయి రేగొండ పోయి ఆపు బరన్ పట్టుకురా ఆ బరండి అదే రాస్తాకు రాష్ట్రాక్ రాంగా అట్టే అత్త అంటే దుకాణం పోయి తంసా పట్టుకురా అవా ఈ తంసాబ్ ఎందుకు ఈ బరాండి ఎందుకు అయ్యా అరకిలో మరి కిలో చికెన్ ఎందుకు కిలో చికెను ఈ హాఫ్ బాటిల్ నాకు అయ్యకు అయ్యే తాగుతాడా అయ్యకు సుక్కెత్తా అయ్యకు ముక్క పెడతా నేను సుక్కేసుకుంటా ముక్కేసుకుంటా ఇక పుల్ బాటిలో థమ్స్ అప్ బాటిల్ మీకు కొడుక తమ్ముని సండ్రా సమ్మక్కరు తమ్ముని నీకు పుల్ బాటిల్ అయితే అరకిలో చికెన్ ఏమో తమ్మునికి నాకు అరకిలో చికెన్ మందో దీనికి అంతే వీటి ఎక్కువ తక్కువ లేదు సరే పర్వాలేదు పెద్ద రావుతున్నాడు మాత్రం కన్న తండ్రి పేరు మీద బియ్యం ఇచ్చిండే బాలుడు ఎంతటి వాళ్ళైనా గాని 9 రోజులు పెద్ద బతుకమ్మ ఎంతటి రాజులైనా బ్రాహ్మణులైనా గాని బతుకమ్మను పట్టుకొని బయటికి వస్తారు నా మరదల సరుబరాని బతుకమ్మ పట్టుకొని మాత్రమే బయటికి రాబోతుందా బతుకమ్మ గాడి పోయి నిన్న మరదలు ఎత్తుకత్తుకుని చెప్పలేదు ఆ పెద్ద మదనాడు బియ్యం ఇచ్చాడు అంటే 1 రోజు 2 రోజులు 3 రోజులు పొద్దయిందమ్మా తెల్లారితే పెద్ద బతుకమ్మ చీకటితో లేచిన పిల్లగాడు లెక్క పెట్టుకున్నాడు పోరడిగా లెక్క పెట్టుకొని 9వ రోజు చీకటితో లేచి అమ్మతో చెప్పలే ఆ తమ్మితో చెప్పలేదు తెల్లంగా వెళ్ళాడు నేను ఢిల్లీ కొన్నాను పోయి బతుకమ్మ పండగాడి పోయినా మరదలు ఎత్తుకత్తుకున్నాను
నవరం చేరుకున్నాడు అరే నందుల నదేవు గాడ బతుకమ్మ బండ ఆ బండ పొంటి మాత్రమే గుంటి ఉన్నది గుంటి మీద కూసున్నాడే ఇప్పుడెక్కడో నా మరదలు బతుకమ్మ పంట కాడికి చూస్తాను అక్కడ పిల్లగాడు ఇక ఊళ్ళో చూడు ఊళ్ళో ప్రజలు అందరూ కోట్లు బ్రాహ్మణులు కులవాళ్ళు కులవాళ్ళు బతుకమ్మలు పట్టుకుని అందరూ పోతాను అందరూ పోతా అంటే చూసింది ఆ బిడ్డ ఆ బాబదేవి సర్వపరాని అట సంబరంగా పోయే పిల్లల మీ అమ్మంటే నీకు తయారు చేసానమ్మా తనైనా నేనే వదినమ్మనైనా నేను రాబిడ్డని ఆ బిడ్డకు మాత్రం చూసి వెళ్ళేసి పట్టు తీర కట్టించి పట్టురేగ తొడిగించి కన్న తల్లి శాంతిమని పెట్టుకున్న సొమ్ములన్నీ ఆ బిడ్డకు ధరించింది బతుకమ్మ పట్టుకున్నది బిడ్డ సర్వప అవును బిడ్డ నీతోటి పిల్లలందరూ ఆడుకుంటూ పోతాను బతుకమ్మలు పట్టుకొని ఇంటికాడ పనితీరుగా లేదు ఈ బ్రాహ్మణ పిల్లలతో పోయి ఆడుకొని పాడుకొని ఆ బతుకమ్మను జల్దీలు కలిపి రాబో బిడ్డ నాకు ఒక్కదానికి భయం అవుతుంది వదనమ్మా సాయితగాళ్ళు ఉన్నారు భావనంలో పిల్ల పొలకొని పో ఎవరి చేతిలో పెడతావు ఆ భావనంలో పిల్ల చేతులు ఆ కౌరమ్మ చేతున్నా మరి ఆ కౌరమ్మని పిలువు కౌరు కాడు బిడ్డ పైలం అన్నది బయటికి రాకుండా బిడ్డ కరం ఎట్లా ఉండనా ఆ బిడ్డ సరుపరాని ఒకసారి కలమాదాడుతుండే ఎవలారా వాళ్ళు మిక్కిలైతే నా బిడ్డ బతుకమ్మ పట్టుకోని బిడ్డ ఊళ్ళోకి పోకుండా బయటికి రాకుండా ఆడవిల్ల కరమా ఎట్లా ఉండను అయ్యో బతుకమ్మ బండ వేడికి బిడ్డ వస్తా ఉన్నారేమో అందరితోని పాడుగాను ఆడవిల్ల బతుకమ్మనెత్తుకొని తానవత ఉన్నదేమో బతుకమ్మనెత్తుకొని ఓ పెరట్ల కోరమ్మ వత్తనం అనమ్మ అందరూ బయలుదేరి వస్తాను గుమ్మడి అందరూ బయలుదేరి వస్తాను నువ్వు కూడా వస్తాను ఆటాడడానికి బిడ్డ రాకపోతే ఏడాది గొప్ప ఏందావో నీకు బిడ్డలు లేరా మరి ఓ నాకెందుకు లేదు బిడ్డ నాకు 9 మంది బిడ్డలు అన్ని బిడ్డలు పండుగ రాలేదా అమ్మా వచ్చింది బిడ్డ వచ్చింది ఓ ఏ పండుగ నాడు మర్చిపోను బిడ్డ బతుకమ్మ పండుగ అంటే ఆడపిల్లగాలు సంబరమా మరి బిడ్డలు మరి నీ బిడ్డలకు బతుకమ్మ ఇస్తోలక మరు మీద కత్తానమ్మా మరి నీ బిడ్డలు పోయినరు నా బిడ్డలు కూలి పోయినరు అయ్యో అనగానే అయిపోయా ఉన్న సంవత్సరం సంబరాలకు వచ్చే ఉంటాయి నాకు లేని సంవత్సరం పొలగాళ్ళు ఏ పండుగ మర్చిపోను పండుగ 8 రోజులు తీసుకొచ్చుకుంటాం వాళ్ళ మంది సంవత్సరం రేపు తీసుకొచ్చుకుంటాం 8 రోజుల ముందే తీసుకొచ్చుకుంటాం నా బిడ్డలు ఆడుకోరా 9 మంది తీసుకొచ్చి 9 మంది పోరగాళ్ళు రోజు కూలిపోతారు అయ్యో అందరు సీరలు పెట్టబట్టి రైకలు పెట్టబట్టి ఏం చేయాలి ఆ పొలగాళ్ళు ఆ కూలికాయలు ఇచ్చినాక వాళ్ళు కూలడికి వచ్చి మనిషి సీర పేరు కొని పెడతా మరేం చేయాలబ్బా నాకు మోరు దిక్కులు లేడు గుమ్మడి బతుకమ్మ బండగాడి కత్తాను జారి పడుతుంది పుడుతున్నది పట్టిరకైతావు కదా
స్వరూప అమ్మా బండ వచ్చింది కానీ నీ బతుకమ్మలు ఆడబెట్టు నాది కూడా మెల్లి అది తీసి పెట్టి బిడ్డ ఓబా ఓ ఏ అనుకోకు బిడ్డ బాధపడదు నాది నీదేంటి తీసి నువ్వు కూడా నవ్వుతాను బావా తిట్టా నా ఊరు చూస్తే అన్నీ బతికే పిచ్చిదానా ఓ పెట్ట కోయి ఓ నాది పెట్టాను నాది నా బతుకమ్మ తీసాడు పెట్టి బిడ్డ బతుకమ్మ దించు అంటావా నాది ఇంత సాతగా అన్నాను ఎందుకు వచ్చాము బతుకమ్మ దించుకో ఏడాదికి ఒక్క దినం మళ్ళీ వచ్చే పండుగ వరకు ఉంటాను ఏమో సిద్ధపడి చేతి కందలు చేసుకోండి చావు ఉండేది అంటున్నా చెప్తే అమ్మా ఎందుకంటే ఇక నడిచొచ్చిన ఇష్ట కాస్త కూర్చుంటా మీరు సాధారణ పిల్లలు కాస్త పాడుకొని ఇక బతుకమ్మ గారు సంబరం తీసుకొని మనం ఎంత నలభశాలి కాబట్టి ముందుగా నువ్వు పాడవాడు వరగా నేను పాడవాలేదు నేను పాడు తాగుడు పాడే తుమ్ముతాడు ఎంతైనా కానీ ఎరకోళ్ళం మధ్యలో బాధపడేవు నువ్వు అయ్యో ఎరుకోళ్ళ రేనా రేనక్ అంటారు నా పేరు పాడబడి మరి గౌరమ్మ గుడిసెగా మొత్తికిరే గౌరమ్మ పాడవాడు నీ మొత్తము నీ ఫోను ఎవలేమిడి నేను ఎంతైనా మా పాడ కట్టి ఎరికేనా ఏం పాడమ్మా పాట బాగలేదమ్మా అయ్యో గట్టి ఉంటాయి కోర్టు వాడుకునే పాట బ్రాహ్మణ వాడుకునే పాట పాడాలి నీ వెళ్ళి వాయనమ్మ నవలి పెద్దల రాజ్యంబో నెమలి పెద్దల రాజ్యంబో నెమలి కూతలేడగోతే నెమలి సింగలిచ్చి పూసే నెమలి మనం ఎంత గొల్లోళ్ళు కురువలు వాడుకునే పాట పాడతారు ఎవరు పాడతారు పాడవాడు కాదు అయ్యో ఇప్పుడు పిల్లలు పెట్టారు ఇప్పుడు కోళ్ళు కొడతారు ఇప్పుడు వాడితే తమ్ముడు ఆలో మోసరాలో వడ్డీ ఉండదు రావాలి నువ్వే ముసలానేనా ఇంకా రామయ్యాలో రామేసి నీ మోడు తెచ్చిండు కాదండి మంచిగా పాడాలి అయ్యో పొద్దు నొక్కుతుంది ఒక్కేజీ పువ్వేసి ఇంకో లేదా రెండు దామలయ సందమామ శివుడు రాకపోయే మూడేసి పూలేసి సందమామ మూడు దామలయ సందమామ మూడు దామలయ సందమామ శివుడు
రాకపోయే సందమామ. పో పో గౌరమ్మ మల్ల రా గౌరమ్మ పో పో దొరపండే గౌరమ్మ దగ్గరికి త్వరపండే గౌరమ్మ తురుకోలు బోడగుండు చెప్పాను కదా చెల్లి అయితే కానీ మనం ఇక మంచిగా దంటలు పట్టుకొని మంచి మంచి పాటలు పాడుకుంటూ పోవాలి. సోడు సోడు ముత్యాలు ఎత్తా తుమ్మది సోడు సోడు ముత్యాలు ఎత్తా సోడు సోడు ముత్యాలు ఎత్తా తుమ్మదియాలో తుమ్మదియాలో కరవరండి కాంతలాడ తుమ్మదియాలో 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 ఆ పీకలేమో పీరు తుంగ తుమ్మదియాలో వంగలేమో వరసెల్ల తుమ్మదియాలో తుమ్మదియాలో పిగలేమో పీరు తుమ్మదియాలో